5, 6, 7, 8 섹션 1 오른발, 포워드, 왼발, 힐터치 왼발, 백, 오른발, 힐터치 왼발, 힐터치, 외발, 힐터치 왼발, 힐터치, 왼발, 힐터치 6, 7, and 8 섹션 2 왼발 스텝포드, 오른발 힐터치 오른발 백, 왼발 힐터치 오른발 포드 스텝 왼발 스텝포드 리커버 왼쪽으로 상대 샷셋 사이드, 투게더 사이드 1, 2, and 3, and 4 5, 6, 7, and 8 섹션 1, 2 연결합니다 1, 2, and 3, and 4 5, 6, 7, and 8 1, 2, and 3, and 4 5, 6, 7, and 8 섹션 3 오른발 크로스 왼발 사이드 락 리커버 왼발 크로스 셔플 오른발 사이드 락 리커버 시계에 넣어 3시 30분 방향으로 왼발 포드 1, 2, 3, and 4, and 5 6, 7, and 8 섹션 1, and 3, and 3까지 연결합니다 1, 2, and 3, and 4 5, 6, 7, and 8 1, 2, and 3, and 4 5, 6, 7, and 8 1, 2, 3, 4, and 5 6, 7, and 8 섹션 4 오른발 크로스 30분 방향을 향하여 포드 리커버 1, 2, 2, 3, and 8 사이드 주게더 포드 하면서 7, 30분 방향 왼발 스텝 포드 리커버 6시 방향을 보면서 모스터 스텝 백 주게더 포드 원 1, 2, 3, and 4 5, 6, 7, and 8 섹션 1에서 끝까지 끄고 있습니다 1, 2, and 3, and 4 5, 6, 7, and 8 1, 2, and 3, and 4 5, 6, 7, and 8 1, 2, 3, 4, and 5 5, 6, 7, and 8 1, 2, 3, and 4 5, 6, 7, and 8 1, 2, and 4, 5, 6, 7, and 8 1, 2, and 3, and 4 5, 6, 7, and 8 1, 2, and 4, 5, 6, 7, and 8 1, 2, 3, and 4 5, 6, 7, and 8 6, 7, and 9 6, 7, 7, and 8